হ্যালো, তোমরা 3-4 ঘন্টা ধরি আমি ফোন দিরাম, তোমরা ফোন ধরো না, তোমরা তো একটা মেসেজ দিতে পারলা, তোমরা ইমুত কল রেকর্ডিং করি আমারে কইলা না কেনে? তো দেশো থাকি না পারি কিতা তোমরা, বুঝছো নি, তোমরার খোঁজ খবর লইতাম না আমি? কুলসুমর মার ফুড়ি যে ভাগিয়া গেল, ইখান খবর আমারে রেকর্ডিং করি কইলা না? আচ্ছা, তোমরা কইছো না বালা, আর জানো নি আমি খবর কিলা পাইছি? ফেসবুক করে কিতা বুঝছো, নিজেও করে দিছে। ফেসবুকো কিতা কিতা লেখা ছাড়ছে, বাদে আমি দেখে তোমরারে কই দিয়ে, অত বড় ঘটনা, আমারে কুনুকে কইলো না, জমির লগে ভাগিয়া গেল দুগু। আর তোমরা ওনার মাঝে তো কররায়। তোমরা কিতাবে, তোমরা কিতাবে, তো বুঝলাম না, তোমরা অত বড় একটা ঘটনা, তোমরা আমারে কইতে পারলায় না। তোমরা আমার কাছে কি লুকাই দিলায়? তোমরা ইমুত তো রেকর্ড করিয়া কইতে পারো যে ভয়েস রেকর্ড দিলে কিতা অইলো নে? হ্যালো কাকু, তুমি কই রে? তোমার বাড়িত গিয়া সন্ধ্যার পরে আমি তুকাইয়া আইলাম, পাইলাম না। তোমার বউয়ে তো একটা পানিও কইলো না, গুয়া পান তো বাক্কা দূরর কথা। আচ্ছা হুনো, তুমি যখন মানিকার বাড়িত বিচার আছে, বুঝছো নি? এশা বাদে তো করিও, থাকিও। হ্যাঁ? কিতা সিগারেটর প্যাকেট? আর দিমুনে, ফাতার বিড়ি দুই প্যাকেট দিমুনে, তুমি থাকিও। ওই, আর তোমার বউরে কইলো যে কিছু কিপটামি ছাড়তো, বুঝছো নি? দুঃখর কথা কিতা কইতাম রে ভাই। আমরা নতুন আনলি আস্তা কুসুমবাড়ির দক্ষিণগড়ার গরু দেখাই দিছে, বুঝছস নি? আস্তা জমিন নষ্ট করি রাখি দিছে, বুঝছস নি রে ভাই? সংসার উংসার কিলা চালাইতাম রে ভাই, কো? ই অঘটনার সময়, বুঝছস নি? ডিমর দাম বাড়ি যায়, মুরগর দাম বাড়ি যায়। তো মুরগর বিটু কিন্তু দাম বাড়ে না কেনে? আমি বুঝি না। মাথা গরম, মাথা নাম করি। ও ভাবি, ভাবি, তোমার ও পিঙ্ক কালার ব্যাগটা দিলাই অইবো, বুঝছো নি? ও যে দেওরর বিয়াত নু যাইতা, তো এত সুন্দর অইয়া যাওয়া লাগবো না নি? দিলে ভালা অইবো, দিলাই, হ্যাঁ? দূর রে বা কাকা, তোমার বেটির মাত মাতিও না। তোমার কসম উসম দিয়া, তোমার কসম দিয়া বুঝছো না নি, ইয়া, সব জ্বলে যাইবো, কইবা নুন নাই, মরিচ নাই, তোমার কসম দিলাই, তুমি কই আছো মিয়া? কোনদিন আত্তা ই কসমে টপ্পারি করিয়া দিবা গিয়া। কত টেকা বাকি অইছে রে বাবা, টেকাও কিন্তু বুঝছো না, টেকাও দেবার নাম নাই, খরচ লইয়া এবার সময় বেটিয়ে লইয়া যায় কি বুঝছো না, কিন্তু টেকাই কিন্তু দেয় না, এখন টেকাই কিন্তু আমার দেও, ব্যবসা কিতা মিলে নাটক লই যায়নি আমার ব্যবসা। হ্যালো বন্ধু, কই বা? ফেসবুকর মাঝে 2000 ফলোয়ার অইলো না রে বা, বুঝছো নি, বাপ বাড়ি গেল, বুঝছো নি, ফোনও দেও না, রিপ্লাইও দেও না। আচ্ছা, একটা ফোন যে লাগি কল, তোরে কল দিছি। তো আমার কাকুর একটা ছবি দিছি, বুঝছস নি, একটা সুন্দর করি এডিট মারি আর তোর পেজর মাঝে যে পোস্ট কর, সাধারণ সম্পাদক, সে শ্রমিক লীগ, সাংগঠনিক সম্পাদক, বুঝছো নি? সুন্দর করি বাদে দিবে, নিচে দিবে সহমত, সকলে সহমত করতা, আর বলাই বলাই শেয়ার অইতো, বুঝছস নি বন্ধু? তোমার পেজও ছাড়িও। আর তোর ও যে বন্ধু বান্ধব যারা আছইন, সকলরে কই শেয়ার মারতা, কমেন্ট করতা, "পাশে আছি, পাশে থাকবো, রাজপথে লড়াকু সৈনিক, দেখা হবে রাজপথে, রাজপথে দেখা হবে।" তুই ও কইস সহমত, সহমত, আর শেয়ার মারতো তারা, বুঝছস নি? কই, বলাইয়া কই। এ বেটা, এটা কিতা, গুদ্দা লাগাইছো বে? 150 টাকা করে বেটা, অত, এটা তো বেটা, তোমরা তো করতে বেটা, তারে মাথা তুলতে বেটা। তো 150 টাকা করে, তুই কইস, তুই কইস। তো মনির চাচা কানাডা থাকি কঠিন হুঁশিয়ারি দিছইন, আর যদি হুনইন তা অসুবিধা অইবো। তো 150 টাকা তুমি কিতা উঠাইলে রে, দেখি একটা ইমুর ছবি একটা দিয়া সুন্দর করে কিতা ছবি তুলছো বুঝাও যায় না। আর নিউ ইয়র্ক আও, দেখো আমরা লাখান আও, ইয়া অনো থাকো, বুঝবায় নি, অনো আও। আর ওই যে একটা খাসিটার যে হাইওয়ে, অনো আমার যে 20 তলা বিল্ডিং এটা উঠছে, এটা দেখছো নি আমরা? হ্যাঁ, 150 টাকা তাই যেন তা করি লিখরা, কথা করি লিখরা। বুঝলাম তো কিতা উঠাইরা 150 টাকা। হ্যালো, আসসালামু আলাইকুম আঙ্কেল। তুমি, আঙ্কেল, আপনি আমার আব্বারে বুঝাইয়া কইন যেন আমি আগে এস্টাবলিশ অই যাই, তারপরে বিয়া শাদী লাগে আমি কইমু। এখন জি না, জি না, এখন কোনোভাবে পসিবল না। জি না আঙ্কেল, আমি পসিবল, কোনোভাবে পসিবল না আঙ্কেল বিয়া করার লাগে। না, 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 আমার আব্বা তো ইউকে তো গ্রিন কার্ড পাই গেছে, গ্রিন কার্ড পাই গেছে, না, ওই, কিতা এখন? কোন দিন পাইছেন গ্রিন কার্ড? ওই, ওই, গ্রিন কার্ড পাই গেছে, ওই। জি। ওই যে আপনি ভাই, বা ওই যে সিলেট হাইওয়ে, ওনার মাঝে যে বাসা একটা আছে, যে রাজু কমপ্লেক্স, তো ওটার ও লগেও একটা দেখবা যে গেইটআলা বাড়ি আছে, বুঝছেন নি, টাইলস লাগাই, টাইলস লাগাই। ও বাড়ি আমরা, বুঝছেন? তো স্যার জিকাইলে কইয়া দিবা, তো স্যার জিকাইলে কইয়া দিবা। জি, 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 আঙ্কেল, যেখান শুনছেন এখান হাছা, জি, জি না, দেশো এখন আইতাম না, অন্য রিলেটিভ আছইন, বুঝছেন নি, তো ওখানেও আব্বায় পছন্দ করি লিছইন, বুঝছেন নি, ফ্যামিলি থেকে, ওখানেও দেখ অই গেছে, তো এর লাগি, জি না, জি না, দেশো এখন, জি না, দেশো আর আইতাম না। যেখান শুনছেন ওখানো, নেক্সট উইক মনে হয় বিয়া দিলাইবা, জি। না, এখন আর দেশো আইতাম না, কারণ আবহাওয়া চেঞ্জ অই গেছে না। দেখি আবহাওয়া আর একটু যাউক, 6-7 মাস যাউক, তো তারপরে আইমু নে। এখন তো বেশ দেশো গরম, তো থাকতে পারতাম না। ওই, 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 আইমু আরো 6-7 মাস পরে আইমু, তো ওই আর ঠান্ডা পড়ে, দেশো ঠান্ডা হোক, তো আইমু। এখন আবহাওয়া তো চেঞ্জ, তো খাবার খাইতো না, বুঝছো না? আইমু, দেশো আইমু, তো আইয়া 2-3 মাস থেকে যাইমু। ওই, আচ্ছা, রাখি।